기침이 계속되시나요? 의사들도 추천하는 이 과일, 알고 계셨나요? 바로 배입니다. 배 속 루테올린은 기침과 염증을 완화하고 사포닌은 가래 배출을 도와줍니다. 생으로 먹어도 좋고 꿀, 생강 넣고 찌면 효과가 더 좋아요. 기침이 잦을 땐 배 한 개 꼭 기억하세요. 여러분은 감기에 걸렸을 때 무엇을 드시나요? 댓글로 공유해 주세요. 구독과 좋아요는 장수의 비결입니다.